नमस्कार बंधुरा आद्रिजा कुकिंग चैनेले सबाइके स्वागतम। आज के आमी एकटी नतून रेसिपि बानाबो। छोटो थेके बड़ो सबारই एकटी प्रिय रेसिपि एग रोल। तो आमी आज के गैसेर चूलाते ना बानिये माटिर चूलाते बानाबो। तो एग रोल बानानोर जोन्नो आमी प्रथमे 4 बाटी मयदा निये नेब। 1 2 আবার 2 থেকে 1 2 and 4 संगे आमी 1 चिमटी लवण दिए देव, बेकिंग पाउडार दिए देव आधा चा चामच, मयदार संगे आमी सादा तेल दिए देव 2 चामच। सबगुलो उपकरण आमी एकसाथे मिशिए नेब। एबार आमी हालका कुसुम गरम जल दिए एकटू एकटू करे जल देव और मेखे नेब। सबगुली जल आमी एकसाथे देव ना। मयदार डोटा आमार माखा हो गेছে। एबार आमी 20 मिनिटेर जन्य रेस्टे रेखे देब। तो बंधुरा 20 मिनट पर आमी फिरे एलाम। देखुन मयदार डोटा कत सुंदर भावे फुले उठेছে। एबार आमी गोल गोल करे मयदार डोटाके गोल गोल करे रुटिर आकारे शेप करे नेब। रुटी तावार मध्य आमी एकटू तेल लागिয়ে दिয়েছি। एबार आमी रुटीटा दिए देव। रुटिर ऊपरे डिमटा दिए देव। रुटिटा হয়ে গেছে। এবার আমি নামিয়ে নেব। এবার আমি একটু একটু করে শসা কুচি দিয়ে দেব। দিয়ে দিচ্ছি পেঁয়াজ কুচি। এরপর দিয়ে দিচ্ছি একটু করে ধনেপাতা কুচি। এর মধ্যে দিয়ে দিচ্ছি একটু একটু করে বিট লবণ। এরপর দিয়ে দিচ্ছি একটু করে চাট মশলা। দিয়ে দিচ্ছি একটু করে কাঁচা লঙ্কা কুচি। এর সঙ্গে দিয়ে দিচ্ছি টমেটো সস। মাটাতে একদম সদিও মুখে মতন ভালো লাগে। তুমি মুখে দিতে পারবা। আমি এর মধ্যে দিয়ে দিচ্ছি একটু করে লেবুর রস। এবার আমি একটা একটা করে এইভাবে রোল করে নেব। এবার আমি একটা কাগজ দিয়ে এইভাবে বেঁধে দেব। তো হয়ে গেল আমার এগ রোল। দেখুন কি সুন্দর হয়েছে। তো বন্ধুরা আমার তৈরি হয়ে গেল এগ রোল। তো কেমন হয়েছে অবশ্যই কমেন্ট করে জানাবেন। ভালো লাগলে লাইক করবেন, শেয়ার করবেন এবং সাবস্ক্রাইব করে আমার চ্যানেলের পাশে থাকবেন। পাশে থাকা বেল আইকনটি অবশ্যই বাজিয়ে প্রেস করে দেবেন। আমি যখন নতুন কোনো রেসিপি দেব খুব তাড়াতাড়ি আপনাদের কাছে পৌঁছে যাবে।
তো আজ চলি, আবার দেখা হবে নতুন কোনো রেসিপি নিয়ে। কেমন হয়েছে বাবু? তো বন্ধুরা ভীষণ ভালো হয়েছে, অবশ্যই বাড়িতে এভাবে বানাবেন। তো আপনারা তৈরি করে এভাবে খাবেন, খুব ভালো হয়েছে।